พี่น้อง ผู้บ่าวเฮกตาร์ ภาคภูมิ พระเอกผู้มากด้วยความสามารถจากหมอลำคณะวงเจริญบันเทิงศิลป์กราบลา บ่แม่นลาลงเด้ ลาอุปสมบทเรียบร้อยแล้ว ช่วงนี้มันเป็นช่วงปิดเทอม ช่วงปิดเทอมของหมอลำ หมอลำก็สิบวช ก็แม่นนักเรียนก็บวชภาคฤดูร้อนเนาะ อันนี้หมอลำนี่บวชภาคปิดฤดูกาล บวชหลายผู้หลายคนพี่น้อง หนึ่งในนั้นคือพระเอกเฮกตาร์ ภาคภูมิ ยางศรี หรือเฮกตาร์ ภาคภูมิ วงเจริญบันเทิงศิลป์ พี่น้องเอ๋ย ลาแล้วทางโลกมุ่งสู่ทางธรรม พะนะว่า โอ้ ใส่ชุดพ่อนาคคือฮุ่งเฮี้ยงเหลียงเหลี่ยมดีแท้วะ คือขาวคือมีออร่าดีแท้วะเนาะ ขอกราบลาอุปสมบทบวชทดแทนคุณเป็นเนื้อนาบุญให้พ่อให้แม่ และผู้มีพระคุณของข้าพเจ้า ขอกราบเรียนเชิญญาติสนิทมิตรสหายพี่น้องทุกท่านที่เคารพนับถือ ร่วมอนุโมทนางานบุญบวชอุปสมบทของข้าพเจ้านายภาคภูมิ ยางศรี เฮกตาร์ วันเสาร์ที่ 4 กรกฎาคม 2569 ณ อุโบสถวัดป่าจันทรังสี กรรมที่ข้าพเจ้าได้ล่วงเกินต่อท่านทั้งกายกรรม วจีกรรม มโนกรรม ต่อหน้าและลับหลัง ตั้งใจและไม่ตั้งใจ ขอทุกท่านได้โปรดอโหสิกรรมให้ข้าพเจ้าด้วยเทอญ สาธุ อีพ่อข้อยเอ่ย ไปแล้ว ตัดกิเลสหาย คลายกิเลส เสี้ยงห่มผ้าเหลือง บ่ได้เว้าถึงเรื่องเก่า เรื่องของข้อยก็เรื่องส่วนเรื่องของข้อย เรื่องของเจ้าก็ส่วนเรื่องของเจ้า บ่ได้จะเว้าร่วมกันละเด้ บัดนี้เนี่ย ได้รับฉายาว่าพระญาณธโร แปลว่าผู้ทรงไว้ซึ่งญาณ พะนะว่า ใส่ชุดผ้าเหลือง ห่มผ้าเหลือง ฮุ่งเฮี้ยงเหลียงเหลี่ยม พี่น้องเอ๋ย ป๊าด เป็นตาได้อยู่หลายพรรษาแท้ บวชจนว่าได้เป็นหลวงปู่ บวชจนได้ออกเหรียญพุ้นเด้อ บวชจนได้เป็นยาคูยาซ่าพุ้นเด้อ อีแม่เดือนเพ็ญถามว่าสิบวชโดนปานใด ว่าซั่นว่า ก็สิบวชจัก 3 พรรษาพุ้นแหละ ว่าซั่น ลาวตอบ หยอกกันดีๆ กับอีแม่เดือนเพ็ญ เดี๋ยวสิไปกับแม่สิไปก่อนเด้อ บัดเนี่ย แม่สิไปก่อน ว่าซั่นว่า พระเฮกตาร์ก็ถาม สิกลับเลยติ สิกลับเลยติ บ่ กลับสารคาม สิกลับเลยจั่งใด บ่ได้อยู่หยังเลย ซั่น หยอกกันดีๆ กับอีแม่เดือนเพ็ญ อำนวยพร สาธุ ผู้ข้ามาอนุโมทนาบุญบวชนำเด้อ หลวงพี่เฮกตาร์เอ่ย แม่นว่าเฮาสิบวชน้อยมื้อก็ตั้งใจเอา เพราะว่าเฮาก็บ่มีเวลาปานหลายปานใดเนาะ ถือว่าตั้งใจเอาคักๆ หั่นละ เอามันคักๆ ละ จักมื้อก็ได้พี่น้องเอ๋ย หลวงปู่หล้าว่า 84,000 ธรรมขันธ์ในไพระไตรปิฎกให้ร่วมไว้อยู่ดวงจิตดวงใจ ศีล 227 ข้อให้ร่วมไว้อยู่ดวงจิตดวงใจนี้ ปฏิบัติให้มันได้ คันพระเฮานั่น คันบวชไปแล้วเฮ็ดดีนั่น กรรมดีเนี่ย ส่งผลให้ได้รับอันส่วนบุญส่วนกุศล ร้อยเท่าพันทวี ถ้าเฮาไปเฮ็ดกรรมชั่วปุ๊บ ในคาบผ้าเหลืองน่ะ ก็ตกนรกหมกไหม้ ได้รับผลกรรมร้อยเท่าพันทวีคือกัน อย่าไปเล่นกับการบวช หลวงตามหาบัวบอกว่าอาชีพที่เป็นยากที่สุดคืออาชีพการบวช อย่าเข้าใจว่าแถหัวห่มผ้าเหลืองแล้วเอิ้นว่าพระ ต้องฝึกดีตีปึ้ม ต้องปฏิบัติพอสมหวนสมควร ตั้งใจเอาเด้อ หลวงพี่เฮกตาร์เอาเอ๋ย ปฏิบัติดีๆ ปฏิบัติให้มันได้ ผู้ข้าอนุโมทนาสาธุนำ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ